సో ఇక్కడైతే ఒక బిగ్గెస్ట్ గణేష్ ఐడల్ అయితే స్ట్రక్ అయిపోయింది అనమాట చిట్యాల దగ్గర. చాలా మంది చాలా ఇబ్బంది పడుతున్నారు. ఇక్కడ ఇప్పుడు కూడా ఒక గణేష్ అయితే స్ట్రక్ అయిపోయిండు. వీళ్ళ గురించి మాట్లాడి తెలుసుకుందాం. నమస్తే అన్న, ఎక్కడి నుంచి వచ్చిరానా? విజయవాడ నుంచి అయితే వచ్చిరంట అన్న వాళ్ళు. చూస్తుగా ఎట్లానా మరి గణేష్ స్ట్రక్ అయిపోయింది, ఎంతసేపు అవుతుంది మీరు వచ్చి? మేము ఎప్పుడు కరెక్ట్గా 12ంటికి వచ్చామన్నా, టైం చూస్తే 2 అవుతుంది. ఓకే, అసలు చాలా అంటే చాలా కలసింది. గణేష్ని ఎక్కడి నుంచి తీసుకెళ్తున్నానా? మేము ధూల్పేట నుండి. ధూల్పేటలో ఏ కళాకారు? అది సరస్వతి కళాకారు. సరస్వతి. ఓకే ఓకే. ధూల్పేట నుంచి అయితే పెద్ద గణేష్ ఐడల్ తీసుకుపోతున్నారు. కాకపోతే మనకి ఇక్కడ చిట్యాల దగ్గర చూస్తారు కదా, మొత్తం ఈ రాడ్ల వల్ల చాలా ఇబ్బంది పడుతున్నారు జనాలంతా కూడా. ప్రతి ఒక్క క్రేన్ వాళ్ళు నాడితే ఏమంటారు వాళ్ళు ఇదే సందు దొరికింది కానీ మనం ఎంతో భక్తితో వినాయకుడు తీసుకొస్తే ఇక్కడ దోపిడి రాజ్యం అయిపోయింది. ఎలాగంటే ఒక క్రైన్ ఓడికి ఒక వెల్డింగ్ తీయాలంటే ఒక రేటు, మొత్తం కలిపి 10,000 15,000 అడుగుతున్నారు. కొద్దిగా గవర్నమెంట్, సెంట్రల్ గవర్నమెంట్ ఇక్కడ మన సీఎం గారు ఇద్దరు కదిలించుకుంటే మన వినాయకుడికి తీసి పెట్టుకుంటే అందరికి కూడా బొమ్మలు వెళ్ళిపోయి, అంటే అన్ని బొమ్మలు కాదు, కొన్ని ఇన్ని ఫీట్లని బొమ్మలు ఉన్నాయి. ఆ ఈట్ల ఫీట్కి వచ్చేసరికి వీళ్ళు కూడా డిమాండ్ ఫుల్. వాళ్ళు ఎక్కువ మంది అది కూడా ఒక టైం పాటిస్తారు. ఆ టైం వరకు మేము ఉంటాము, ఆ టైం తర్వాత మేము ఉండము, ఇష్టమే తీసుకెళ్ళి. లేకపోతే లేదంటే మనం ఎక్కడో మనం నమ్ముకుని వస్తే విజయవాడ నుండి వినాయకుడు దేవుని పూజ చేసుకుంటే కనీసం ఇలా 10,000 20,000 రూపాయలు ఎక్కడ తీసుకొస్తామన్న దేవుడి దగ్గర తీసుకొచ్చి ఇక్కడ పెట్టి ఇంతమంది రిస్కులు పెట్టుకుని మేము ఆక తిండి లేదు, భోజనం ఏమి లేదు, ఇక్కడే ఉండి దాని గురించి ఇప్పుడు మా ఓడి అది కోసి తీసుకెళ్ళాల్సిన అవసరం ఉందన్న. ఇప్పుడు ఏం చేస్తున్నా మరి గణేష్ పట్టట్లేదు, మీరు పరిస్థితి ఇప్పుడు తీసుకోవడానికి గణేష్ పైన మేము హెడ్ కోసి దాన్ని మళ్ళీ మేము విజయవాడ తీసుకెళ్ళి, అంటే హెడ్ మీద కిరీటం కట్ చేస్తారా? కట్ చేసి అది మళ్ళీ విజయవాడ పని చేసుకోండి, మళ్ళీ దానికి డబ్బులు పెట్టాలి, మళ్ళీ అక్కడ వెళ్ళిన తర్వాత అతికించి డబ్బులు పెట్టుకోవాలి. ఓకే ఓకే. చూస్తున్నారు గాయస్, చాలా ఇబ్బంది పడుతున్నారు. గణేష్ పెద్ద పెద్ద గణేష్ తీసుకోవాలి. ప్రతి ఒక్కరు కూడా చూసారు ఎంతమంది లాస్ట్ వీడియో కూడా, మీరు చాలా ఇబ్బంది పడుతున్నారు అనమాట. ఇక్కడైతే ఇది వీళ్ళు ఏం చెప్తారు అంటే ఇక్కడ తీసి కూడా పెట్టుకునే అవకాశం అయితే ఉంది కదా. చాలా గణేష్లకు చాలా ఇబ్బంది అయిపోతుంది అనమాట. సో మన గణేశుడు కూడా పొద్దుగాలు వచ్చిరంట 12ంటికి, ఇప్పుడైతే టైం 2:30 3 అవుతుంది అనమాట. ఇప్పటివరకు ఇంకా గణేష్ మూవ్ అవ్వలేదు. కిరీటం అయితే మొత్తం కట్ చేసిరు, ఇంకా బార్డర్ అంతా కట్ చేసిరు. డిజైన్ మనకు బ్యాక్ డ్రాప్ కూడా తీసేస్తున్నారు. అది తీసి విజయవాడ తీసుకోవాలన్నమాట. గణేష్ని తీసుకోవడానికి ఎప్పుడు వచ్చారన్న మీరు ధూల్పేట్కి? విజయవాడ నుంచి ఎప్పుడు వచ్చారు? 2 రోజుల కింద వచ్చారు అనమాట గణేష్ని తీసుకోవడానికి. ఇక్కడ చూస్తేనేమో ఎండకు ఈ బాధలు అంతా ఇంత కాదు బా. అందరూ కూడా ఇబ్బంది పడుతున్నారు. కేవలం ఇక్కడ ఒక గ్రూప్ పెట్టుకుని జనాలను ఇబ్బంది పెడుతున్నారు. ఇప్పుడు అందరికి 1000-2000 అంటే ఎవరైనా చేయగలరు. 10,000 రూపాయలు డిమాండ్ చేస్తున్నారు పక్క. అది కానీ ఖండిస్తున్నాం మేము. దేవుడి విగ్రహం తీసుకొచ్చేది అన్నిటికీ అలా తీసుకున్నారా? ఒక దేవుడి వినాయకుడి విగ్రహం తీసుకొచ్చేప్పటికి సంవత్సరానికి వాళ్ళ దగ్గర 50-60 దగ్గర మన ఈ 13 రోజులకి లక్షలు సంపాదిస్తున్నారు వాళ్ళు. దాన్ని ఖండించాల్సిందిగా కోరుతున్నాం. అందరూ దయచేసి అర్థం చేసుకోవాలి. ఈ క్రేన్ వాళ్ళు కూడా జర ఎట్లా దొరికిందే సంది అన్నట్టు ఎక్కువ తక్కువ అయిపోతుంది. జర వాళ్ళు చాలా దూరం నుంచి వచ్చారు కాబట్టి మీరు కూడా కొంచెం అర్థం చేసుకొని వాళ్ళకి రీజనబుల్ ప్రైస్లో జర మూవ్ ఆన్ చేసేటట్టు చూడాలి. సో ఇప్పుడైతే పైన కిరీటం కట్ చేసిరు. ఇక ఎట్లా తీసుకోతారో ఇంకా మొత్తం చూపిస్తే లాస్ట్ రోజు చూడండి.